ปาด ปาด บักน้องชายแหม อันนี้คือเด็กดิ่งติ แน่นแกร็บเลย อันนี้คือเด็ก ชุดเด็กดิ่งในงานติ บ่ล่ะ ชุดเพื่อนเจ้าบ่าว ชุดเพื่อนเจ้าบ่าว ชุดเพื่อนเจ้าบ่าวนะ มาลองชุด นี่ ลองชุดใส่ได้พอดี นี่ว่ะ พอดีกับ เกือบบ่ได้ สีชุดกับสีผมมันมาเข้ากันแท้ ที่แรกย้อมสีนี้ แต่ว่าได้สีนี้ ย้อมสามเทื่อ แบ่งสีออกแม่ แม่ เด้ ย้อมสีหนึ่งได้สีหนึ่ง ถ้าย้อมสีนี้สามเทื่อบ่ติด ชุดอีแม่เด้ อีแม่ก็มีเด้ โอ้ย อย่าว่า ชุดสวยอีแม่อยู่ไส อยู่บ้าน สอนเลย โอ้ย ก็หูดลง มันถอดจังใดพะนะ อยู่ข้างหลัง อย่ามา อย่ามา อย่าออกรถ โอ้ย พี่น้อง เบิ่งเอาโลดบัดนี้ ไปโกนหนวดโกนเคราออกเลยเด้อ สิใส่ชุดรอก็ได้สู เข้าบ้านมื้อนี้นะ โอ้ย สีผมเด้ แม่เคยเห็นมันใส่จังสีบ่ เอาสเปรย์สีดำก็จะได้ เออ เอาสเปรย์สีดำก็ได้ เคยเห็นน้องมันนุ่งโจงกระเบนใส่ชุดจังสีบ่ บ่ เพราะว่าสูทหัวหน้ามันเป็นสูทจังสีนะ โอ้ย ปวดโพ หัวหน้าเป็นสูทแล้วก็เป็นโจง อันนี้คือชุดงานเช้าบ่ แม่น แม่น ชุดงานเช้า อันแรกจะเป็นอีกชุดหนึ่ง เอาน้องเพชรไปนำเขาสิ โอ้ย เพื่อน อีกอ้ายหนึ่งเด้ อีกอ้ายหนึ่งก็ใส่นำกันจังสีบ่ แม่ อีกอ้ายหนึ่งก็ใส่นำกันจังสีติ บ่ อ้ายนั่นบ่ อ้ายนั่น เฮ็ดหยัง หาแนวใส่บ่ได้ ว้า อ้ายนั่นนุ่งอันผ้าเหน็บเตี่ยว เอ้ย ว่าอันผู้น้องใหญ่แล้วผู้อ้ายใหญ่กว่าติ ว่า แป๊บเดียว 2 มื้อ อ้วน 4 มื้อกว่าน่ะ 3 มื้อลดแล้ว เออ เอ้า ลดน้ำหนัก 4 มื้อแล้วพุ้นน่ะ ได้อยู่พอดีเลย บ่ บ่ได้ลด บ่ได้ ให้มันงด ให้มันลด ให้มันได้หั่นนะ ได้ บ่ได้กินอย่างนี้มัน ทีมเจ้าบ่าวพี่น้องเอ้ย บ่แม่นมาหาโจร ตอนแรกเขาไปเขาว่า ลูกเสือหลายอีแม่รัด ข้อยเบิ่งรถ ข้อยเบิ่งข้อยว่า เขาจะใส่ใส่รถข่อยเนาะ แต่ว่า อันชุดไทเฮาเด้บัดนี้ อยู่ โอ้ย เป็นลาวหนึ่งผู้น้องไทเฮานั่น เขาเลยว่าข่อยสิเอามาจังได๋เอ้ย เขาบ่เอาดอก ข่อยว่า ถ้าฮอดมื้อ 27 ก็จังสิไปเอามื้อทาลี เออ แล้วจังมาแจกกัน 28 บ่แจก 27 ให้ลองก่อน ใส่โบแล้วสิไปฮับ อ๋อ สิเอาไปลองอยู่พุ้น แม่น แล้วก็อันนั้นก็ใส่เลย โอเค แต่ว่าจังให้เหลือมันก็สิได้ใส่ XL แต่ว่าเฮาพร้อม แต่ว่าคันใส่ก็บ่ได้ใหญ่ ใส่ได้อยู่ เออ ได้อยู่ ได้อยู่ เพียงได้ดอก เออ นั่งเด้อลูก แล้วสิถามมึงเขา เพราะว่า เขาบ่ให้นั่งแม่แม่ เออ คืออยู่กันบ่ได้นั่ง เขาบ่ให้นั่ง บ่นั่ง เขาให้ยืนทำงานอย่างเดียว บริการ เป็นบริกร บ่แม่นอันเสิร์ฟน้ำละ มันสิเป็นถาดแม่นบ่ บัดนี้ใส่แก้ว เขาสิใส่เป็นแก้วสีๆ จังจิบเป็นนำทางอะแม่ ซั่วสิฮอดอันเสิร์ฟเขาเจ้าเบิดก่อน มันมีพิษเนาะ ก็สิกินก่อนเพิ่นตัวเนาะ ชิมดิ นี่พี่น้อง ชุดเพื่อนเจ้าบ่าวเด้อนี่ โอ้ย คักหลาย คักหลาย ไป เดินทางเฮาบัดนี้ ไป เดี๋ยวรอชมวันที่ 29 ขับรถดีๆ ง่วงก็จอด สิไปเอาป้ายขาวที่มีไดโนเสาร์กับโปงลางได้มื้อนี้ ทำไมต้องคิดนาน ย่างไปซอ ย่างไปซอเพิ่นดู เลขใด ย่างไปซอเพิ่นดูแม่ ก็ล่ะ นี่อยู่ฝั่งคนขับนี่ จะถอดป้ายแดงแล้วนะ ย่างมาทำ เออ ไม่บอกก็นะ พี่น้อง ไปดีกว่า บ๊ายบาย